అందరికీ నమస్తే. నేను M.S.Vaasu. నా ఛానల్ని ఫస్ట్ టైం ఎవరైనా విజిట్ చేసినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ మై యూట్యూబ్ ఛానల్. ఈరోజు జూబ్లీ హిల్స్ రోడ్ నెంబర్ 10లో ఉన్నటువంటి AnTeRa కిచెన్ అండ్ బార్ని విజిట్ చేయడం జరిగింది. ఈరోజు నాకు చాలా సంతోషంగా ఉంది, ఎందుకంటే 16,000 సబ్స్క్రైబర్స్ సెలబ్రేషన్స్ AnTeRa కిచెన్ అండ్ బార్లో సెలబ్రేషన్ చేసుకోవడం జరిగింది. AnTeRa అంటే ఒకసారి మీనింగ్ చూద్దాం. ఆంధ్ర, తెలంగాణ, రాయలసీమ. ఆంధ్ర ఫుడ్ టేస్ట్, తెలంగాణ ఫుడ్ టేస్ట్, రాయలసీమ ఫుడ్ టేస్ట్ ఇక్కడ చేయొచ్చు అన్నమాట. మూడు స్టేట్ల ఫుడ్ ఎలా ఉంటుంది అనేది ఇక్కడ దొరుకుతుంది అన్నమాట. +16K సబ్స్క్రైబర్స్ అందరికీ పేరు పేరున ధన్యవాదాలు.
करी बांग्ला कोड़ी कोरिएंडर बांग्ला कोडी कौन सा बांग्ला कोडी ये कोरिएंडर चिकन कोरिएंडर चिकन कोरिएंडर కొత్తిమీర చికెన్ కొత్తిమీర చికెన్ ఫుల్ కోటింగ్ బియ్యం చుక్క దీని లైక్స్ కూడా చాలా వచ్చాయి సార్ 54 లైక్స్ వచ్చాయి ఆడియో వీడియో పెట్టించాక తెలంగాణ రాయలసీమ రెస్టారెంట్ ఒక ఫుడ్ టేస్ట్ చేద్దాం ఒకసారి. ఇది బంగ్లా కోడి చికెన్, బంగాళాదుంపతో చేయబడినటువంటి చికెన్. ఇది టేస్ట్ చూద్దాం ఒకసారి ఎలా ఉందో. టేస్ట్ చాలా బాగుంది. అయితే మేము ఇక్కడ 2 ఐటమ్స్ ఆర్డర్ చేసినాం. ఫస్ట్ ఒకసారి టేస్ట్ చేద్దామని చెప్పి బంగ్లా కోడి చికెన్ ఒకటి, ఇంకోటి కోరియాండ్రం చికెన్ ఒకటి, రెండు టేస్ట్ చేసినాం. 2 చాలా బాగున్నాయి.